기존의 부츠입니다. 기존의 부츠의 슈즈는 이제 괜찮고, 휠과 플레이트가 지금 많이 노화되고 있습니다. 얇고 스크래치가 지금 많이 보시다시피 많이 나서 이번에 리뷰해 보도록 하겠습니다. 기존의 휠이죠. 많이 달았습니다. 언박싱. 아, 옷이 너무 달리네. 내가 되게 하게 되네. 오늘 좀 참아라 싶어. 방울래. 똑같네. 언박싱. 피스트 인라인에서 주신 선물입니다. 힐 커버 2개, 그리고 이렇게 세트로 이렇게 들어갔습니다. 이렇게 안에 지금 물봉되어 있는 걸 열어보도록 하겠습니다. 포장을 아주 꼼꼼하게 자르셔서 사장님께서 손대기 되게 꼼꼼한 걸로 보입니다. 열어보겠습니다. 정말 멋있습니다. 열었는데 광채가 나는 거 정말 멋있습니다. 너무 멋있습니다. 밖에도 그렇고 잘 중간 뭐가 이렇게 안 되는 게 원래 정상인 것 같습니다. 갑자기 아주 고급스럽고 상당히 밖에 들어있고 굉장히 제품이 좋아 보입니다. 고급지고 멋있습니다. 귀엽게 보겠습니다. 그리고 그냥 이렇게 되겠죠. 일분리에 대한 공부. 아주 쓸만합니다. 부츠입니다. 아주 쓸만하죠. 부츠가 괜찮습니다. 부츠 상태는 양호합니다. 4년을 썼는데 아주 양호합니다. 부츠가 잘 나왔습니다. 피스트 인라인에서 커스텀으로 만든 아주 훌륭한 부츠입니다. 카본 부츠죠. 아주 잘 나왔습니다. 카본 부츠는 피스트 인라인 부츠입니다. 기존의 휠입니다. 한 4년 쓴 휠입니다. 상태가 많이 낡았죠. 세바 제품으로서 그래도 아주 잘 활용했다고 생각합니다. 아주 제품이 그리고
휠이 조금만 보시면 너무 더 많이 됐죠. 상태도 보십시오. 상태를 보여드리고 많이 낡았죠? 오래된 타이어 많이 하얘진 부식되고 아주 되게 상태가 안 좋고 지금 색깔이 많이 변했습니다. 보여드리고 있습니다. 휠입니다. 새 휠. 아주 플레이트하고 휠들이 앞색깔도 예쁘고 멋지죠? 아주 좋습니다. 뒷라인 사장님께서 아주 그냥 고급으로 저한테 해주신 것 같습니다. 멋집니다. 또 잘 굴러갑니다. 아주 부드럽습니다. 아주 부드럽습니다. 아주 부드럽게 잘 돌아갑니다. 아주 부드럽게 잘 돌아갑니다. 휠이 고급진 휠입니다. 너무 좋습니다. 진행해 보도록 하겠습니다. 가죠. 새 휠이라서 조금 새거감이 좀 드네요. 가죠. 베링도 아주 고급입니다. 베링을 공짜로 주셨습니다. 사장님께서 너무 감사하죠. 사장님 정말 감사합니다. 잘 쓰도록 하겠습니다. 감사합니다. 멋있죠? 분리된 상태에 멋있습니다. 또 예쁘죠? 색상하고 플레이트 색상하고 거의 똑같습니다. 아주 고급집니다. 그리고 상태도 좋고 멋집니다. 부드럽고 색감 통통 튀는 탄성감도 나름 괜찮은 것 같습니다. 통통 튀는 탄성도 이 정도면 전체적인 거 괜찮습니다. 띄워보도록 하겠습니다. 맞는지 이 상태랑 여기랑 맞는지 잘 연결해보도록 하겠습니다. 맞습니다. S가 딱 맞습니다. 가운데 구멍 딱 맞아 들어갔습니다. 이 상태랑 이 상태죠. 맞아 있습니다. 이를 선택한 영상입니다. 아주 행복하게 잘 붙여보겠습니다. 깔끔하죠? 집어보죠. 탈입니다. 자, 바퀴 2개. 바퀴 넣고, 이거 하겠습니다. 넣고, 넣고,
고맙습니다. 정말 멋집니다. 잘 굴러가고 완성도 좋고 멋있습니다. 자, 크기를 비교해드리겠습니다. 기존 휘 제가 비교해드리죠. 여기입니다. 맞습니다. 감사합니다. 부츠는 정상이고 글레이터와 휠만 교체했습니다. 정말 멋있습니다. 너무나 고맙습니다.